ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ރައްބީ، ރައްބީގެ ކީރިތި ނަންފުޅުން އަޅުފައްޓަނީ، ޙަމްދާ ސަނާ ޙަޟްރަތަށް ކުއްތަންވަނީ، އަޙްމަދު ޙަބީބަށް ކައުއިތުރު ރައްބީގެ މާތް ޞަލަވާތްތަކުން ލޯބީގެ ވެދުން ފޮނުވަނީ. މި ރަސްމިއްޔާތުގެ ޝަރަފުވެރި މެހެމާން އިހަވަންދޫ ސްކޫލްގެ ޕްރިންސިޕަލް އަޙްމަދު ރަޝީދު، ދަރުމަ ޤުރުއާން ހަރަކާތުގެ ދަރުމަވެރިޔާ އިބްރާހިމް މޫސާ، އިހަވަންދޫ ކައުންސިލްގެ ރައީސް އަޙްމަދު ޞޮބާ، ކައުންސިލްގެ މެމްބަރ މަރިޔަމް ޝިފާޒާ، ބެލެނިވެރިން، އެންމެހާ ޙާޟިރީން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި ޙަފްލާގެ އެންމެހާ ޙާޟިރީންނަށް މި ޙަފްލާޔަށް މަރުޙަބާޔާ ހެޔޮ އެދުންތައް އަރިސްކުރަން. މިރޭ މި ފެށޭ ހަރަކާތަކީ ދަރުމަޔަށް ކީރިތި ޤުރުއާން ކުދިންތަކަކަށް އުނގަންނާދިނުމަށް ފެށޭ ހަރަކާތެއް. ދަރުމަ ޤުރުއާން ހަރަކާތް. މި ހަރަކާތުގަ އިސްކޮށް އުޅުއްވާނީ އިބްރާހިމް މޫސާ. ކީރިތި ޤުރުއާން އުނގެނުމާ އުނގަންނާދިނުމަކީ ވަރަށް މަތިވެރި ދަރުމަޔާ ސަވާބު ލިބޭ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅު ކީރިތި ޤުރުއާން ކިޔެވުމާ، އަޑުއެހުމާ، އޭގާވާ އެއްޗަކާމެދު ވިސްނާ ތަދައްބަރު ކުރުމަކީ ހިތަށް ހަމަޖެހުން ގެނެސްދީ، ހާސްކަމާ ނުތަނަވަސްކަން ފިލުވާލަދޭ، އަދި ބަލިތަކަށް ޝިފާ ލިއްބާދޭ ކަމެއްކަމާމެދު ދެބަސްވުމެއް ނެތް. މިކަން ހިމެނެނީ ކީރިތި ޤުރުއާނުގެ މުޢުޖިޒާތްތަކުގެ ތެރެއިން. މި ދަންނަވާލަނީ މި ޙަފްލާގެ ކަމާކެމި. މި ޙަފްލާ ފެށިގެން ދިޔައީ ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން. ޤުރުއާން ކިޔެވީ އަޔާން ބިން ރިޟްވާން. ދެން އޮތީ ދަރުމަ ޤުރުއާން ހަރަކާތުގެ ފަރާތުން ވާހަކަ ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވާނީ އިބްރާހިމް މޫސާ. އިބްރާހިމް މޫސާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އަޅުގަނޑު މި ޖަލްސާޔަށް އަޅުގަނޑުގެ އަޚު އިސްވެރިޔާ އަޅުގަނޑަށް ހަވާލުކޮށްފައިވާ ބަސްފުޅެއް އިއްވުމަށްޓަކާ އަޅުގަނޑު މި ޕޯޑިއަމްގައި މަޑުކޮށްލެވީ. އަޅުގަނޑު މި ބަސްފުޅުގާ ތެރޭގަ އަޅުގަނޑަށް ވިސްނޭ ވިސްނުމުގަ މި އިހަވަންދޫގެ ލޮބުވެތި ރައްޔިތުންނަށް، އަޚުންނަށް މި ވެރިޔާ ދީލަތި އެހީތައް ދެއްވާތާ 15 އަހަރު ވެއްޖެ. މި ރެޔަކީ މި ވަރަށް ތާރީހީ ރެއެއް. ﷲ ވާގިފުޅާ އެއްކޮށް އަޅުގަނޑުގެ ދޫ އިތުބާރު ކުރައްވާ، އަޅުގަނޑަށް ތި ލޮބުވެތި ރައްޔިތުންނަށް އެހީތެރިކަން ހޯދާ ދެމުން ދާތާ މީ 15 އަހަރު. އެކަން ތި މުއައްސަސާތަކުގެ ވެރިންނަށް ތި ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް އިނގޭ. އިނގޭތަ؟ އިހްލާސްތެރިކަމާއެކު އެކުގައި މި އަދާ، އިހްލާސްތެރިކަމާއެކު މި ތަންކޮޅެއް ހަނދާން ނެތުނީ އިނގޭތަ؟ އިހްލާސްތެރިކަމާއެކު މި ޖަލްސާ ތައާރަފް ކުރަމުން މި ގެންދަނީ ވަރަށް ތެދުވެރި އިހްލާސްތެރިކަމާއެކު. އަޅުގަނޑު މި ބޭފުޅާގެ ބަސްތަކަކީ އަބަދުވެސް އެ ބޭފުޅުންގެ އެ އާއިލާގެ ދަރުމަޔާ އެކު، އެހީތެރިކަމާ އެކު، މި އިހަވަންދޫގެ ލޮބުވެތި ރައްޔިތުންނަށް ކީރިތި ކަލާމްފުޅުގެ ބަސްތައް ރަނގަޅު ގޮތުގަ ކުރިއަށް ގެންދެވޭނެ ގޮތެއް ހޯދާ ދިނުމަށްޓަކާ އެ ބޭފުޅުން ވަރަށް ގަދައަޅާ މަސައްކަތް ކޮށްދޭނެ އަޅުގަނޑު. ﷲ ވާގިފުޅާއެކު މި ޖަލްސާގަ މި ތައާރަފުވާ ކުދިންނަކީ އެއީ ނަސީބުގެ ބަސްފުޅެއްގެ ތެރެއިން ނަސީބު ލިބިގެންވާ ކުދިންތަކެއް. އެ 60 ކުދިންނަކީ އެއީ އެ ބޭފުޅާގެ އެހީތެރިކަމާއެކު ހުރިހާ ކަމެއް ފުރިހަމަކޮށްދީ، ހުރިހާ ކަމެއް އަދާކޮށްދީ، އެ ކުދިންނަށް ބޭނުންވާ ހުރިހާ ކަމެއް އެ ކަންތައްތައް ފުރިހަމަ ކޮށްދޭނެ ކަމަށް ޔަގީންކަން އަޅުގަނޑަށް ވަނީ ދީފަ. އެކަންތަކު ތެރޭގަ އަޅުގަނޑަށް ވިސްނާ ވިސްނުމުގަ ތި ލޮބުވެތި ބެލެނިވެރިންނަށް، ތި ދަރިވަރުންނަށް އެ އެހީތެރިކަން ދީގެން އެކަންތައްތައް ކުރިއަށް ގެންދިޔާމަ އަޅުގަނޑަށް ހީވަނީ އެއީ ވަރަށް ރަނގަޅު، ވަރަށް އިހްލާސްތެރިކަމާއެކު އެ ބޭފުޅުން ގަބޫލު ކުރާނެ ކަމެއް ކަމަށް. އަޅުގަނޑަށް ވިސްނޭ ވިސްނުމުގަ އަޅުގަނޑަށް ބުނެވެން އޮތީ އެ ބޭފުޅާގެ މި ޤުރުއާން އިހަވަންދޫގެ ލޮބުވެތި ރައްޔިތުންނަށް މިކަންތައްތައް ފުރިހަމަ ކޮށްދިނުމަށްޓަކާ މުސްތަޤްބަލުގަ ދުވަހަކަށްވުރެން ދުވަހެއް މިކަން ފުޅާވެގެން ދާނެކަމުގެ އުއްމީދު އަޅުގަނޑަށް އެބައޮތް. މި 60 ކުދިންނަށް މި ފެށެނީ އެބޭފުޅާގެ މިއަދު އެބޭފުޅުންނަށް އެބޭފުޅާ ވިސްނާ ވިސްނުމުގަ އެބޭފުޅާއަށް ލިބިދޭ އެހީތެރިކަމަށް، އެބޭފުޅާއަށް ލިބިދޭ ރޯދި ބައެއް މި އިހަވަންދުއަށް ދޭ ގޮތަށް. ނުވަތަ އެ ކަންތައްތައް ފުރިހަމަ ކޮށްދިނުމަށް ދެވެން އޮތް އެހީތެރިކަމެއް ދޭ ގޮތަށް. އަޅުގަނޑު މިކަން މި ކުރިއަކީ 60 ކުދިން މި ނެގީ ވަރަށް ވިސްނާ، ވަރަށް ކަންތައްތަކާ ބަހުސް ކޮށްގެން، އެ ކަންތައްތަކުގެ ތެރެއިން ހަތަރު ޓީޗަރުން ވެގެން، ހަތަރު ޓީޗަރުންނާ މަޝްވަރާ ކޮށްގެން، އެ ކަންތައްތަކުގެ ތެރެއިން ނެގުނީ 60 ކުދިން މިއަދު. އެ ނަސީބު ކުދިންނަކީ. އަޅުގަނޑު ބެލި ކޮންމެ ގެޔަކުން، ކޮންމެ ބެލެނިވެރިއަކު އަތުން ކުއްޖަކު ނަގާގެން އެ ކަންތައްތައް ފުރިހަމަ ކޮށްދެވޭތޯ. އޭގެ ތެރެއިން އެ ކުދިންނަށް، ހަތަރު ޓީޗަރުންނަށް ހޮވާލެވުނު ކުދިން މިރޭ މި ތައާރަފު ވަނީ. އެ ކުދިންނަށް ﷲ އިރާދަކުރެއްވިއްޔާ އަލިފުބާން ފެށިގެން އެ ކަންތައްތައް ކުރިއަށް ދާނެ. އެބޭފުޅުންގެ ދުނިޔޭގަ ހުރި ތައްދުވަހަކު އެކަން ކޮށްދޭނެ. އަޅުގަނޑަށް އުއްމީދު ކުރަނީ އެކަން ވާނޭ. ދެން އޮތީ އަޅުގަނޑު ވިސްނާ ވިސްނުމުގަ މޫސިޔާތަކުން ވެސް އެބަ ޖެހޭ މިއަށް ފިޔަވަޅެއް އަޅަން. ފިޔަވަޅެއް އެޅޭތޯ ވެސް އެބަ ޖެހޭ ވިސްނަން. އެއީ މިއަދު ކޮންމެ ބޭފުޅަކީ އެއީ ފުދުންތެރި ބޭފުޅެއް ނޫން. ކޮންމެ ބެލެނިވެރިޔަކީ ފުދުންތެރި ބޭފުޅެއް ނޫން. މޫސިޔާތަކުން ތަންދާއެއް ނަގާގެން މިކަން ކުރިއަށް ގެންދާކަމަށް ވަންޏާ، އަޅުގަނޑާ އެކުގަ މިކަން ކުރިއަށް ދާކަމަށް ވަންޏާ، އަޅުގަނޑަށް ހީވަނީ މި އިހަވަންދޫގެ ދަރިވަރުންނަށް ޤުރުއާން އަކުރު ފުރިހަމަ ގޮތުގަ އެކަން ކުރިއަށް ގެންދެވޭނެ ކަމަށް. ދެން އަޅުގަނޑަށް ބުނެވެން އޮތީ ދަރިވަރުން ޓީޗަރާ ހަވާލު ކުރީމާ، އެއީ ޓީޗަރުގެ ކަމެއް ނޫން، އެ ދަރިވަރު ފިލާވަޅު ދަސްކުރޭތޯ ނޫންތޯ ބެލުމަކީ. އަހަރު ފެށުނީމާ ޖަޖުން ގެނެސްގެން އެބޭފުޅާ މިތަނުގަ އެ ދަރިވަރުންގެ ކަންތައްތައް ކިހާ ވަރަކަށްތޯ ދަނީ ބަލާ، އެއަށް ދިރާސާ ކޮށްފަ އަހަރީ ޖަލްސާތައް ބާއްވާނެ. މީ ވަގުތީ ގޮތުން ފެށޭ ފެށުމެއް މިއަކީ. މީ ވަގުތީ ގޮތުން ފެށޭ ފެށުމެކޭ އަޅުގަނޑު މި ބުނަނީ މި ކަންތައްތައް ހުންނަ ގޮތަށް ވިސްނާފަ. އިނގޭތޯ؟ އެ ކަންތައްތަކުގެ ތެރެއަށް ވިސްނާފަ، އެއީ މިއަދު ހާލަތަށް ވިސްނާފަ، މި ވަގުތީ ފެށުން ދާއިމީ ތަނަކަށް ވެއްޖެ ކަމަށް ވަންޏާ، އެ ޓީޗަރުންނަށް ޓީވީއާ، ލެޕްޓޮޕާ، އެ ހުރިހާ އެއްޗެއްސެއް ޓީޗަރުންނަށް ލިބޭނެ. އެއީ އެއްކަލަ ދަރިވަރުންނަށް ބޭނުންވާ ޤުރުއާން އަކުރު ދަސްކޮށްދިނުމަށް، އެއަށް ބޭނުންވާ ހުރިހާ މާއްދާތަކެއް އެފަރާތުން ދެއްވާނެ. އަދި އެ ދަރިވަރުންނަށް ޔުނީފޯމްސް ދެއްވާނެ. އެ ކަންތައްތައް ދާނީ އަހަރުން އަހަރަށް ރަނގަޅުވަމުން ކަމަށް އަޅުގަނޑު ލަފާ ކުރެވެނީ. އިނގޭތޯ؟ އެ އަޅުގަނޑުގެ ގަބޫލުކުރާ ކަންތައް. ދެން އޮތީ އިހަވަންދޫ ސުކޫލު. އިހަވަންދޫ ސުކޫލުގެ ޕްރިންސިޕަލް އަޙްމަދު ރަޝީދު އާއި މުޙައްމަދު ޢަބްދުއްޞަމަދު މި އިހަވަންދޫ ސުކޫލު ކުރިއަށް ގެންދިއުމަށްޓަކާ ވަރަށް ގަދައަޅާ މަސައްކަތްތަކެއް އެބަ ކުރޭ. އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތުގަ ލަފަޔާ، އިރުޝާދާ، ހިޔާލާ އަޅުގަނޑަށް އެބަ ދެއްވާ. އެބޭފުޅުންގެ ހިޔާލާ މަޝްވަރާގެ މަތިން އަޅުގަނޑު ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑު މި ސުކޫލުގެ ދަރިވަރުން ރަނގަޅު ކުރުމަށްޓަކާ އެކަންތައްތައް ފުރިހަމަ ކުރެވޭތޯ އަޅުގަނޑު ދަނީ. އަދި އިރާދަކުރެއްވިއްޔާ އަދި އޮތީ އަޅުގަނޑަށް ލިބިފަ. އަޅުގަނޑު ދުލުގެ އިތުބާރު ކޮށްގެން އެބޭފުޅުން އެ ބުނާ ބުނުމަށް އެބޭފުޅުންނަށް ބޭނުންވާ ކޮންމެ އެއްޗެއް އަޅުގަނޑަށް ލިބިގެން ދޭ. އަދި ކައުންސިލުން ވިޔަސް، އަދި ޖަމިއްޔާތަކަށް ވިޔަސް، އެ ބޭފުޅުން ހުށަހަޅާ ކޮންމެ ހުށަހެޅުމެއް އަޅުގަނޑު ދުލުގެ އިތުބާރު ކުރައްވާ އެ ބޭފުޅުން އެބަ ދެއްވާ. އެހެންވެ މިއީ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތުގަ މިއަހަރުގެ ސުކޫލުގެ ޖަލްސާއަކީ އިހަވަންދޫގަ ނަން ވިދާޅި ދުވަހެއް. އެއީ ސަބަބަކަށް ވަނީކީ އެ ސުކޫލުގެ ދަރިވަރުންނަށް ބޭނުންވާ އިނާމުތައް ވަރަށް ހިތްހަމަ ޖެހުމާ އެއްކޮށް ލިބުނު ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އެކަމާ ބެހޭ ގޮތުން ބެލެނިވެރިންނާ ދަރިވަރުންނަށް ޓީޗަރުންނަށް ވެސް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ކާރިން ޓީޗަރުން ވެސް ލަފަޔާ އިރުޝާދު ހޯދާ، އެ ޓީޗަރުން ވެސް އަޅުގަނޑު ކާރި އަހާ، ބޭބެ ކިހާ މިވެނި ކަމެއް މިވެނި ކަމެއް ދޭބައި މިހެން ދަތިތަކެއް އެބަ ފޯރައި، އެހެން ބޭބެގެ އެހީތެރިކަމާ އެކު މިކަން ވޭތޯ ބަލާދޭށޭ. ﷲ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑަށް ހީވަނީ އެކަންތައްތައް ފުރިހަމަ ވެއްޖެހެން މިހާރު. ދެން ވެސް ދާނެ ހަމަ އެކަން ކުރިއަށް، ދެން ގެންދާނެސް އެކަން ކުރިއަށް. ދެން އަޅުގަނޑު ވާހަކައަކީ ބެލެނިވެރިން ދަރިވަރުން ގެޔަށް އާމާ، އެ ދަރިވަރުން އެ ދަރި ޤުރުއާން ކިޔަވާތޯ، އެ ފިލާވަޅު ދަސްކުރޭތޯ، ބެލެނިވެރިން ބަލަންވާނެ. އަޅުގަނޑަށް ހިއްސާ ކުރީމަ، އަޅުގަނޑު އެއަށް ރިއާޔަތް ކޮށްދޭނަން ކޮންމެ ބެލެނިވެރިޔަކަށް ވެސް. އެ ދަރިވަރުގެ ކަންތައްތައް ފުރިހަމަ ކޮށްދެވެން އޮތް ހާލަތަކީ އެއީ. ޓީޗަރު މީހާ ފިލާވަޅު ނަގާދޭނީ، އެ ފިލާވަޅު ދަސްކޮށްދޭނީ ކުލާހުގަ އެ މި ބެލެނިވެރިޔާ. ދަސްކޮށްދިނީމަ އެކަންތައްތައް ފުރިހަމަ ވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެން ބެލެނިވެރިން މިކަންތައްތަކަށް ވިސްނާފަ ކުރިއަށް ގެންދިޔުމަ އަޅުގަނޑަށް ހީވަނީ ރަނގަޅުވާނެހެން. އަޅުގަނޑު މާ ބަސްތަކެއް ދިގުކުރާކަށް ނެތިން. އެ ސަބަބަކަށް ވަނީކީ އަޅުގަނޑަށް ދެވެން އޮތް އެހީތެރިކަން. އަޅުގަނޑުގެ އެދޭ އެދުމަކީ ތިޔަ ބެލެނިވެރިން ވެސް އެވެރިޔާގެ އާއިލާތަކަށާއި، ދިގު އުމުރަކަށާއި، ބަލިމަޑުކަމަށާއި، ރިޒުގު ދެއްވުމަށާއި، ނަރަކައިން ސަލާމަތްކުރައްވާ ސުވަރުގޭ ދާއިމީ ނިޢުމަތް ލެއްވުން. އަޅުގަނޑު ދުޢާއަކީ ތި ބެލެނިވެރިން ވެސް އަޅުގަނޑާ އެއްބާރުލުން ދީގެން މިކަންތައްތައް ކުރިއަށް ގެންދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން، އިންޝާﷲ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިބްރާހިމް މޫސާ. ދެން ކުރިއަށް އޮތީ އިހަވަންދޫ ކައުންސިލްގެ ރައީސްގެ ވާހަކަފުޅު ދެއްކެވުން. އިހަވަންދޫ ކައުންސިލްގެ ރައީސް އަޙްމަދު ޞަބާޙް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على رسول الله. އަދި ދަރުމަ ޤުރުއާން ހަރަކާތް އިފްތިތާޙް ކުރުމުގެ ޙަފްލާއަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. އަދި މި އިފްތިތާޙް ކުރުމުގެ މި ހަރަކާތުގެ ބާނީ އިބްރާހިމް މޫސާ، އަދި މިރޭ މި ޙަފްލާގެ ޝަރަފްވެރި މެހެމާން އިހަވަންދޫ ސްކޫލުގެ ޕްރިންސިޕަލް އަޙްމަދު ރަޝީދު، އަދި އެ ދަރިވަރުންގެ ބެލެނިވެރިން، އަދި ދަޢުވަތަށް އަރުވާވަޑައިގެންދެއްވި އެންމެހާ ޢިއްޒަތްތެރިން، އައްސަލާމު ޢަލައިކުމް. އާދެ، މިފަދަ ހަރަކާތެއް އިހަވަންދޫގަ ފެށިގެން ދިޔުމަކީ އަޅުގަނޑު ވެސް ހަމަ ނުހަނު އުފާކުރާ، އަދި މިކަމަށްޓަކާ ހަމަ ޝުކުރު ކުރަން. އަދި މިކަމުގެ ސަބަބުން އިހަވަންދޫގަ ޤުރުއާން ކިޔެވުމަށް އަށަގަނެ، އަދި ޤުރުއާނަށް އޮތް ލޯބި ކުދިން ހިތުގަ އަށަގަނެގެން ދާނެ. އަދި ބެލެނިވެރިންނަށް ވެސް އަދި މި ޕްރޮގްރާމުގަ މިފަހަރު މި ނެގުނު ކުދިންނަށް ވެސް ލިބިގެން ދާނެ ވަރަށް ބޮޑު ކުރިއެރުމެއްކަމަށް ގަބޫލު ކުރަނީ. އިހަވަންދުއަކީ ޒަމާނުއްސުރެ ފެށުނީންސުރެ ވެސް ކީރިތި ޤުރުއާނަށް ވަރަށް ބޮޑަށް އަހައްމިޔަތުކަމެއް ދީގެން މަސައްކަތް ކުރާ ރައްޔިތުންތަކެއް ދިރިއުޅެމުން އަންނަ ރަށެއް. އަދި މި ޢިލްމުގަ ނުހަނު ގިނަގުނަ ކާމިޔާބީތައް ވެސް މީގަ ކުރިން ވެސް މިހާރު ވެސް ހޯއްދަމުން އަންނަކަން އަޅުން ފާހަގަކުރަން. އެންމެ ފަހަށް ނިމިގެންދިޔަ ހއ. އަތޮޅު ޤުރުއާން މުބާރާތުގެ ތިންވަނަ ސްކޫލަކަށް ވެސް އިހަވަންދޫ ސްކޫލް ވެފަ ވަނީ. އެހެންމާ ޤުރުއާނަށް ލޯބި އޮތް އަދި އެކަމަށްޓަކާ ޝައުގުވެރިކަން އޮތް ރަށަކަށް އަދި ބަޔަކު ތިބި ރަށެއްގަ މިފަދަ ކަމެއް އިބްރާހިމް މޫސާގެ އެހީތެރިކަމާއެކު ފެށިގެން ދިޔުމަކީ މިކަމަށްޓަކާ ހަމަ ރައްޔިތުން ވެސް ވަރަށް ބޮޑަށް އުފާވެ، އަދި ކުރިއަށް އޮތްތަނުގަ ވެސް މިކަމަށް ދޭންޖެހޭ ފުރިހަމަ އެއްބާރުލުން ދީގެން ކުރިއަށް ދާނެ ކަމެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރަން. އަދި ކައުންސިލުން ވެސް މިކަމަށްޓަކާ ދޭންޖެހޭ އެއްބާރުލުމެއް ދީ، މިކަން ކުރުމަށްޓަކާ އިބްރާހިމް މޫސާއަށް ހަމަ ދޭންޖެހޭ އެހީތެރިކަމެއް އަޅުގަނޑުގެ ފަރާތުން ދޭނެ ކަމުގެ ޔަގީންކަން އަރުވަން. އަދި ހަމަ އެއާއެކު ކީރިތި ޤުރުއާނަށް ލޯބި ޖެއްސުމަށްޓަކާ ކައުންސިލުގެ ވެސް ހަމަ ތަޞައްވުރުތަކާއެކު އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދާއިރު، ޤުރުއާނާ ބެހޭ މަރުކަޒެއް ގޮތްޕެއް ވެސް އިހަވަންދޫގަ ޤާއިމް ކުރުމަށްޓަކާ މިދިޔަ އަހަރުގެ ތެރޭގަ ވެސް އަޅުގަނޑުމެން މަސައްކަތްތަކެއް ކުރެވި، މިހާރު ވެސް އެކަމަށް ކުރަންޖެހޭ އެންމެ ފަހުގެ މަސައްކަތްތައް ކުރެވިފަ ވަނީ. އެހެން ނަމަވެސް އަދި ކަން އަޅުގަނޑުމެންނަށް ފެށިގެން ނުދާކަން ހަމަ ފާހަގަކުރަން. އެހެންމަ ކާރި މުސްތަޤުބަލެއްގަ ސަރުކާރުގެ ހަމަ އެހީތެރިކަމާއެކު އެކަންކަން ވެސް ފެށިގެން ދާނެ ކަމަށް ގަބޫލު ކުރަން. އެހެން މި ލިބުނު ފުރުސަތުގަ ހަމަ ބެލެނިވެރިންނަށް ދަންނަވާލަން ބޭނުންވާ އެއްޗަކީ، ހަމަ ކުދިން އިބްރާހިމް މޫސާ ފާހަގަކުރި ގޮތަށް އެ ޤުރުއާން ކުލާހަށް އައުމަށްފަހު ވެސް އެ ދޭ ފިލާވަޅުތައް ވެސް ބަލާ އަދި މުޠާލިޢާ ކުރުމުގެ ބާ ކުރިއަށް ގެންދުމަކީ މުހިއްމު ކަމެއް. އެހެންމަ ކުދިން އުފެއްދުމަކީ ބުރަ ކަމެއް. އެހެންމަ މިފަދަ ކަންކަމަށް ސަމާލުކަން ދީ، އަދި ދަރުމަޔަށް މިގޮތަށް ކުރެވޭ ކަންކަމުގަ ހަމަ ފުރިހަމަޔަށް ބައެއް ފަހަރު އެހެން ފަރުވާކުޑަވެގެން ވެސް ދޭ. އެހެން ނަމަވެސް ހަމަ އެކަންކަން އެގޮތަށް ނުގޮސް، ވަރަށް ކާރިން ބެލެނިވެރިން ވެސް އެ ބެލެނިވެރިންގެ ދަރިންގެ ކަންކަން ބެލުމަށް ހަމަ އަޅުގަނޑު ނަސޭހަތްތެރިވަން. އަދި މި ޤުރުއާން ކްލާސްތަކުގަ ކިޔަވާ ދެއްވާ މި ޓީޗަރުން އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ ގޮތުގަ ހަމަ ހަތަރު ބަޔަކަށް ބެހިގެން ހަތަރު ކްލާހެއްގަ ކުދިން ކިޔަވަމުން ދާނީ. އެހެންމާ ޓީޗަރުން ވެސް ހަމަ މިކަމަށް ސަމާލުކަން ދީގެން ހަމަ އެ ފުރިހަމަ އެ ޓީޗަރެއްގެ ފުރިހަމަ ޤާބިލުކަމާއެކު، އެ ކުދިންނަށް ޤުރުއާނުގެ ޢިލްމު އުނގެނުމަށްޓަކާ މަސައްކަތް ކޮށްދޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑަށް އެބައޮތް. ހަމަ އިހަވަންދޫގަ ތިބި ޤާބިލް ޤުރުއާން މުދައްރިސުންތަކެއް މިކަމުގަ ބައިވެރިވެގެން މިދަނީ. އެހެންވީމަ ކުރިއަށް އޮތްތާގަ ވަރަށް ރަނގަޅު ހަމަ ތަޞައްވުރެއް ވެސް ދެންމެ އަޅުގަނޑުމެންނަށް އިވިގެން އެ ދިޔައީ އިބްރާހިމް މޫސާގެ މި ވާހަކަފުޅު. ދެން އިބްރާހިމް މޫސާގެ މި ހަމައެކަނި މި ކަމެއް ނޫން، މި ދެން ހަގީގަތުގަ މިރޭ ފެށިގެން މިދިޔައީ ވަރަށް އަނެއް ބޮޑު ކަމެއް. މީގެ ކުރިން ވެސް ހަމަ ކައުންސިލަށް ވެސް އަދި އިހަވަންދޫ ސްކޫލަށް ވެސް އަދި އިހަވަންދޫގެ އެހެން މުއައްސަސާތަކަށް ވެސް އެކި އެހީތެރިކަން ހަމަ ލިބިގެން ދިޔަކަން އަޅުގަނޑު އުފަލާއެކު ފާހަގަކޮށް، މި ފުރުސަތުގަ ހަމަ ކައުންސިލްގެ، އަޅުގަނޑު އަމިއްލަ ނަމުގަ އަދި ކައުންސިލްގެ މެމްބަރުން އަދި ހަމަ އިހަވަންދޫ ރައްޔިތުންގެ ނަމުގަ އިބްރާހިމް މޫސާއަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އެހެންވީމަ އަޅުގަނޑުގެ ދުޢާއަކީ މި މަސައްކަތުގަ ކާމިޔާބީއާ ހަމަޔަށް ގޮސް، އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލު ކުރާ ބަޔަކު ކަމުގަ ލެއްވުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ އިހަވަންދޫ ކައުންސިލްގެ ރައީސް. ދެން އޮތީ ދަރުމަ ޤުރުއާން ހަރަކާތުގެ ދަރިވަރުން ކުލާސްތަކަށް ބަހާލާފައިވާ ގޮތް ހިއްސާކޮށްލުން. ދަރުމަ ޤުރުއާން ކުލާހުގެ ހަރަކާތްތެރިވާ ޓީޗަރުންނަކީ ޙަލީމަތު ޖައުދާ، މަރިޔަމް އިބްރާހީމް، ސުހައިރާ ޢަބްދުލް ވައްހާބް، މަރިޔަމް އަޒީމާ. މި ޓީޗަރުންގެ ފަރާތުން ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދެއްވާނީ އިހަވަންދޫ ސްކޫލުގެ ސީނިއާ ލީޑިން ޓީޗަރ މަޖުދާ މުޙައްމަދު. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މި ދަންނަވާލަނީ ދަރުމަ ޤުރުއާން މި ހަރަކާތުގަ ޤުރުއާން ކިޔެވުމަށް ފުރުސަތު ލިބިފަވާ ދަރިވަރުންގެ ނަންތަކާ އަދި މުދައްރިސުން. މަރިޔަމް އަޒީމާ ކިޔަވާދެއްވާ ދަރިވަރުންނަކީ ޢަބްދުލް މާލިކް، ކެތި، އައިޝަތު ރީމް ޢަބްދުﷲ، ރޯމް، ޔޫސުފް އަޙްމަދު މުހުތާރު، އަލި ހަނދުވަރު، ޢުމަރު ބިން ޢަލީ ޝާހް، އަލި ހަނދުވަރު، އިބްރާހިމް އިޝާން، މާހިޔާ، ފާތިމަތު ހައިމާ، ނަޝްރީނުގެ، ސަބާޒް މުޙައްމަދު، ހަނދުވަރީ މަންޒިލް، އަފްރަލް އާދަމް، ހަނދުވަރީ މަންޒިލް، އަނާޔާ ޢަލީ، ހަނދުވަރީ ހައުސް، ޢަބްދުﷲ ޝައިމްސް ޢަބްދުﷲ، ސީސަން ހިޔާ، މަރިޔަމް ދާނިޔާ، ދީވް، އަޙްމަދު އަހުޒަމް، ރަންހާރް، ޔޫނުސް އިޔާން، ނަރުގިސް ވިލާ، ބަޝާރާ މުޙައްމަދު، ގޯލްޑް ހައުސް، އިޒްކާ ޒީކް، ގޯލްޑް ހައުސް. މި ދަރިވަރުން ކިޔަވަން ދާނީ ބިނާއަށް. ސުހޭރާ ޢަބްދުލް ވައްހާބް ކިޔަވާދެއްވާ ދަރިވަރުންނަކީ ރީއަތް، ނަލަހިޔާގެ، އާއިން، ޅޮސްމާގެ، އިޒްވާ، އަލިވާގެ، އަޒްކާ، ލިލީގެ، އަފާޒް، ލިލީގެ، އައިރީން، ރޭޑިއަމްގެ، ޝިމްރާ، ގްރީން ގާޑެން، ޒީޝާން، މީނާޒް، ސާރާ، އިސްތަފާގެ، ޒައިނީ، އިސްތަފާގެ، މިޝަލް، ބަނަފްސާގެ، އަލޫފް، އާރް، ޒީން، އައްސޭރިހިޔާ، އައިރާ، ރޭޑިއަމްގެ، އާޔާ، ރޭޑިއަމްގެ. މި ދަރިވަރުން ކިޔަވަން ދުރުވާނީ ނަލަހިޔާގެ. އައިޝަތު އިބްރާހިމް ކިޔަވާދެއްވާ ދަރިވަރުންނަކީ ނާހިލް ވަހީދު، ވެލި، އިސްމާއިލް އިޔާން، އައްސޭރިހިޔާ، މުޙައްމަދު އިޝާން ބިން އަޙްމަދު، ނަލައްސޭރި، ޙުސެން އަޒުހަމް، ގަސްކަރަ، މީޝަލް މަޖީދު، ގަސްކަރަ، މުޙައްމަދު މައިޝާން އިރްޝާން، ބީޗް ހައުސް، ނިހާލް މަންސޫރު، ހަނދުވަރީ ނާޒް، މުޙައްމަދު ޒައިން، އަތަރުމާގެ، މިޝްކާ ރާފިޢު، ޑޭޒީމާގެ، އަންޖަލް އަރްޝަން، ނަލައްސޭރި، އައިޝާ އަލީ ރިޒާން، ކުދިރަތްމާގެ، ތުގާތު ހަމްދޫން، މޫރިތިގެ، ޔަޝްޝަމް ސަމާހް، އިވްނިން އުފާ، ޝާލިނީ ޞަލާޙް، އިވްނިން އުފާ، މަރިޔަމް ލީޝާ ޢަބްދުލް ޢަލީމް، ޖަވާހިރު މާގެ. މި ދަރިވަރުން ކިޔަވަން ދުރުވާނީ އޯކިޑް މާގެ. ޙަލީމަތު ޖައުދާ ކިޔަވާ ދެއްވާ ދަރިވަރުންނަކީ ޔަޝްމު ބިންތު މުޙައްމަދު، ފިނިއައްސޭރި، އައިޝަތު އާރާ، ރަތްއަސުރުމާގެ، ފާތިމަތު ނަބާހަތު، އަތަރުމާގެ، އައިޝަތު ނަޒްހާ، ބުލްބުލާގެ، މުޙައްމަދު ނާފިލް، އަތަރުމާގެ، ސާރާ މުޙައްމަދު، އަލިވާގެ. އައިރާ މަމްދޫޙު، ހިޔާވަހި. އަލޫކް ސާނިއު، ފަޒާ. އިޔަލާން ބިން މުޙައްމަދު، ފައިވް ސްޓާ. ނައިރާ ޢަބްދުލް ވާހިދު، އަލިވާ. އަރީބް މުޙައްމަދު، ގަސްކަރަ. ރީޝަމް ބިންތު ސުހައިލް، އާރޯ. ޒީޝާން، އަލިވާ. އީޝަލް، ޅޮސްމާގެ. އުވައިޝާ، ވައިމަތީގެ. މި ދަރިވަރުން ކިޔަވަން ދުރުވާނީ އިނާރާ ޤުރުއާން ކްލާސް، ޗާންދަނީވިލާ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މަޖުދާ މުޙައްމަދު. އެޖެންޑާގަ ދެން އޮތީ ޝަރަފުވެރި މެހެމާނުގެ ވާހަކަ ދެއްކެވުން. އިހަވަންދޫ ސްކޫލުގެ ޕްރިންސިޕަލް އަޙްމަދު ރަޝީދު. އިހަވަންދޫ ސްކޫލުގެ ޕްރިންސިޕަލް އަޙްމަދު ރަޝީދު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. ދަރުމަ ޤުރުއާން ކްލާސް އިފްތިތާޙު ކުރުމުގެ މި ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، ޚާއްޞަކޮށް ކަމުގައި މި އިސްވެ އުޅުއްވާ އަޅުގަނޑުމެންގެ އަޚް އަލްފާޟިލް އިބްރާހީމް މޫސާ، އިހަވަންދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އަޙްމަދު ޞަބާޙް، އަދި ކައުންސިލް މެމްބަރ މަރިޔަމް ޝިފާޒާ، އިހަވަންދޫ ސްކޫލުގެ މުވައްޒަފުން، އަދި ދަރުމަ ޤުރުއާން ހަރަކާތުގަ ކިޔަވާދެއްވާ އެންމެހާ މުދައްރިސާއިންނާ ދަރިވަރުންގެ ބެލެނިވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެން މިރޭ ކުރިއަށް މި ގެންދަނީ ދަރުމަޔަށްޓަކާ މީހެއްގެ ހިތުގަ އޮތް ޝައުގުވެރިކަމަކުން އަޅުގަނޑުމެންގެ މި އިހަވަންދޫގެ ދަރިވަރުންކޮޅަކަށް ނުވަތަ ދަރިންތަކަކަށް ﷲ ގެ ކަލާމްފުޅު ކިޔަވާ ދެއްވުމަށް ޢަޒުމް ކަނޑައަޅާ، އަދި މި ރަށުގެ ވަރަށް އިޚްލާޞްތެރި ބޭފުޅެއް ކަމުގަވާ، އަދި ދަރުމަޔަށް ޚިދުމަތް ކޮށްދެވުމަށް އެފަދަ ޚިދުމަތްތައް ހޯއްދެވުމުގަ ސާބިތުވެ ހުންނެވި އިބްރާހީމް މޫސާގެ ބެލުމުގެ ދަށުން ކުރިއަށް ގެންދެވޭ ވަރަށް މުޤައްދަސް ހަރަކާތުގެ އިފްތިތާޙު ކުރުން. އާދެ، ކީރިތި ޤުރުއާނޭ ބުނީމަ ބައެއް ބޭފުޅުންނަށް އޭގެ އެންމެ ފުރިހަމަ މާނާގަ ފަހަރެއްގަ އެނގިވަޑައި ނުގަތުމަކީ އެކަށީގެންވާ ކަމެއް. ކީރިތި ޤުރުއާނަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅު. ހަތް އުޑުމަތިން ރާވާލެއްވި ކަލާމްފުޅު. އުޅެންވީ ގޮތް، ނޫޅެންވީ ގޮތް ބަޔާންކުރެއްވި އެންމެ މުޤައްދަސް، އެންމެ މާތް ފޮތް. އަދި އެ ފޮތަކީ ފަރުބަދަ މައްޗަކަށް ބާވާލެވެނު، އެ ފަރުބަދަ ވެސް ފުނޑުފުނޑުވެގެން، ފޮތުގެ އެ އިލާހީ ބަސްފުޅު ވަރުގަދަކަމުން ފުނޑުފުނޑުވެގެން ދާފަދަ އިލާހީ މުޢުޖިޒާތެއް. އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ދުނިޔެއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވާފަ މިވަނީ ވަކި ޚާއްޞަ މަޤްޞަދެއް ފުރިހަމަ ކުރުމަށްޓަކައި. އެކަން ކުރަންވީ ގޮތް ފުރިހަމަ ބަޔާންކޮށްދީފަ މިވަނީ ކީރިތި ޤުރުއާން. އެއީ މުޢުޖިޒާތެއް. އެ ފޮތް ކިޔެވުމުން ހަމައެކަނި ސަވާބު ލިބޭ ފޮތް. އަޅުގަނޑުމެންގެ އުޅުމާ ގުޅުން ފުރިހަމަވެގެން ދިޔުމަށްޓަކާ އެ ފޮތަށް ޢަމަލު ކުރަން ޖެހޭ ފޮތް. އެ ފޮތާ ނުލާ އަޅުގަނޑުމެންނަށް އެއްވެސް އަޚްލާޤެއް ސުލޫކެއް ނެތް. އެހެންވީމަ، ކީރިތި ޤުރުއާން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަތް އުޑުމަތިން ބާވާލެއްވި އެކަލާނގެ ބަސްފުޅު، ޢަރަބި ބަހުން ބާވާލެއްވި ހަމައެކަނި ބަސްފުޅު. އަދި މި ކީރިތި ޤުރުއާން ތަފްސީރުކޮށް، ތަފްސީލުކޮށް ބަޔާންކޮށްދެއްވި މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކަލޭގެފާނުގެ އުމުރުފުޅު ހޭދަ ކުރެއްވި، ނަބީކަމާ ރަސޫލުކަން ހޭދަ ކުރެއްވި އެކަމަށްޓަކާ. އެ ޤުރުއާން އުނގަންނާދީ، އެ ޤުރުއާނުގައިވާ ގޮތަށް މީސްތަކުން ގުޅުން ބައްޓަންކުރުމަށްޓަކާ. މިއަދުވެސް އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމަކީ، އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމަކީ އެއީ، ބައެއްފަހަރު ތިކުދިން މި ތިބޭފުޅުން ހީކުރެވިދާނެ. މި ކީރިތި ޤުރުއާނަކީ ސަބްޖެކްޓެއް ވީމަ، އެހެން މާއްދާތަކާ އެއްފަދަ އެއްޗެއް ނޫން. އެއީ މުޅިން ތަފާތު މާއްދާއެއް. އިނގޭތޯ؟ މުޅިން ތަފާތު މާއްދާއެއް. އަޅުގަނޑުމެންނަށް ކިޔެވުން އަތްނޭފުރުން އެފަދަ ރަނގަޅަށް އަޅުގަނޑުމެންނަށް ކިޔަވަން ނޭނގިއްޖެނަމަ އަޅުގަނޑުމެން ފާފަވެރިވާނެ. އިނގޭތޯ؟ ފާފަވެރިވާނެ. އަޅުގަނޑުމެންގެ މައްޗަށް ފަރުޟެއް އެއީ ކީރިތި ޤުރުއާން އުނގެނި ދަސްކުރުމަކީ. އެހެން އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާން ކިޔަވަން ނޭނގި ނަމާދެއް ނުކުރެވޭ. ރަނގަޅަށް ތަޖްވީދުގެ ހަމަތަކާއެކު ކިޔަވަން ނޭނގި ނަމާދެއް ނުކުރެވޭ. އެ ވަރަށް ބޮޑު ކަމެއް. އެންމެ ވަރުގަދަ ރުކުން އެއީ ނަމާދު އެއީ. ނަމާދެއް ނުކުރެވޭ ކީރިތި ޤުރުއާން ރަނގަޅަށް ކިޔަވަން ނޭނގޭ މީހަކަށް. ނަމާދު ޞައްޙައެއް ނުވާނެ. ނަމާދު ފުރިހަމައެއް ނުވާނެ. އެހެންވީމަ، މީ އާދައިގެ ކަމެއްގެ ވާހަކައެއް ނޫން މި ދައްކަނީކީ. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ސަލާމަތާ ރައްކާތެރިކަން މިއޮތީ ކީރިތި ޤުރުއާން. އެ ބައެއްގެ ތެރޭގަ، އެ ގޭގެ ތެރޭގަ ކީރިތި ޤުރުއާންގެ އަޑު އިވި، ޤުރުއާން ކިޔަވާ، ޤުރުއާނާ މި މުރާޖަޢާކޮށް، ޤުރުއާނުގެ ތެރޭގަ އުޅޭ ތަނެއް ބައެއްކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަޙްމަތާ އޯގާވަންތަކަން އަބަދުވެސް ހުންނާނެ. ޞުލްޙަ މަސަލަސްކަމާ، ރިޒްޤާ، ބަރަކާތާ، ކަރާމާތާ މި ހުރިހާ ކަމެއް ޤުރުއާނުން އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެ. އެހެންވީމަ، އަޅުގަނޑުމެން ބައެއްފަހަރު ހީވެދާނެ މީ ވަރަށް ކުޑަކުޑަ ކަމެކޭ. ވަރަށް ބޮޑު ކަމެއްގެ ފެށުން މިރޭ މި ކުރިއަށް މިދަނީ. ވަރަށް ބޮޑު ކަމެއް. އަޅުގަނޑު މި ފުރުޞަތުގަ މި ހަރަކާތް ވުޖޫދު ވުމުގަ މިކަމަށް އެހީތެރިވެ ދެއްވާ އެ ދަރުމަވެރިޔާއަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑުމެން އެންމެންގެ ނަމުގަ ޝުކުރު ދަންނަވަން. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބޭފުޅާގެ މުދަލުގެ ބަރަކާތް ލެއްވުމުގެ ދުޢާ ކުރަން. އަދި މިކަން އަޅުގަނޑުމެންގެ ރަށާ ހަމަޔަށް ގެނެސްދެއްވުމުގަ އަޅުގަނޑުމެންގެ އަޚް އަލްފާޟިލް އިބްރާހިމް މޫސާ ހޯރަ އެ ހުރި ޝައުގުވެރިކަމަށްޓަކާ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އެންމެންގެ ނަމުގަ، އަޅުގަނޑު އަމިއްލަ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. އާދެ، އިބްރާހިމް މޫސާއަކީ ހަމައެކަނި މިފަދަ ހަރަކާތެއް ރަށަށް ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރާ ބޭފުޅުން ވަރަށް ގިނަ އެހީތެރިކަން، ރަށަށް ބޭނުންވާ ކަންކަން ވިސްނާ ފިކުރު ކުރައްވާ. އަދި މީސްމީހުން ގާތު އައްސަވާގެން ކޮން ކަމެއްތޯ، ކޮން އެހީތެރިކަމެއްތޯ ބޭނުންވަނީ، ހާއްސަކޮށް މުއައްސަސާތައް، ކައުންސިލަށް، ސްކޫލަށް، އެހެން ގޮސް ރަށުގެ ވަކިވަކި ފަރުދުންނަށް ބޭނުންވަނީ ކޮންކަހަލަ ޚިދުމަތްތަކެއްތޯ، އެހީތެރިކަމެއްތޯ ބައްލަވާ، މި އެހީތެރިވެ ދެއްވޭ ފެންވަރުގެ ބޭބޭފުޅުން އަރިހަށް ވަޑައިގެން ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރައްވާ ބޭފުޅެއް. އެގޮތުން އަޅުގަނޑު ސްކޫލަށް ވެސް ވަރަށް ބޮޑު ފަސޭހަކަމެއް އިބްރާހިމް މޫސާގެ ސަބަބުން، އިބްރާހިމް މޫސާ މެދުވެރިވެގެން ލިބޭ އެހީތެރިކަން ވަނީ ވެފަ. ވަރަށް މުހިއްމު ސަބަބަކަށް. ހާއްސަކޮށް އަޅުގަނޑުމެންގެ ކްލާސްރޫމްގެ ޓީވީތައް ހޯދުމުގަ، އިނާމުދޭ ޖަލްސާތަކަށް އިނާމު ހޯދުމުގަ، ބައެއް އޭސީތައް ހޯދުމުގަ، ދުނިޔޭގެ އިތުރުން ސްކޫލް ބޭރަށް ބަލާލިޔަސް މިސްކިތްތައް އެއާކޯން ކުރުމާ ބޮޑެތި ޚަރަދުތަކެއް، ލައްކައިން ތަން ހާހަކުން ކުރެ ބޮޑެތި ޚަރަދުތަކެއް އިބްރާހިމް މޫސާ މެދުވެރިކޮށް މި އިހަވަންދުއަށް ގެނެސްދެއްވާކީ މި އަޅުގަނޑުމެން ނުހަނު އުފާކުރާ ކަމެއް. މިކަން އަޅުގަނޑުމެން އެންމެން ވެސް ދަންނަން އެބަޖެހޭ. އަޅުގަނޑު ހަމަ ޔަގީނުން ވެސް އިބްރާހިމް މޫސާ އަރިހު ކަމެއް އެދެފިނަމަ، އެ ކަމެއް ކާމިޔާބު ކޮށްދެއްވާ. ވަރަށް ޙިކްމަތްތެރި ބޭފުޅެއް. އަދި އެހެން ބޭފުޅުން އިތުބާރު ކުރައްވާ ބޭފުޅެއް. ނަތީޖާ ނެރެދެއްވާ ބޭފުޅެއް. ވަރަށް އިޚްލާޞްތެރި ބޭފުޅެއް. އިނގޭތޯ؟ ވާހަކައަކީ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތް ކުރައްވާތީ އެހެން ބޭފުޅުން އިތުބާރު ކުރައްވާ. މިސާލަކަށް މިރޭވެސް މި ޖަލްސާ ihavandhoo.comގެ ފަރާތުން ރެކޯޑް ކުރަމުން އެދަނީ. އެއީ މިކަން މިގޮތަށް ހިނގާކަން އެބޭފުޅުންނާ ހަމަޔަށް ގެންގޮސްދިނުމަށްޓަކާ އޭގެ ހެއްކެއް ގޮތުގަ. އެ ރަނގަޅު ކަމެއް އޭގެ ޒާތަށް ބަލާއިރު. އެހެންވެ މިކަމުން ވެސް އިބްރާހީމް މޫސާ އަދި އަޅުގަނޑުމެންގެ އިބްރާހީމް ބޭގެ އިޚްލާޞްތެރިކަން ފެނިގެން އެބަދޭ. މީ އަޅުގަނޑުމެން އިބްރާހީމް ބޭއަށް ވެސް ހަމަ ހެޔޮ ދުޢާ ކުރަން ޖެހޭ ކަމެއް. ހަގީގަތުގައިވެސް މިފަދަ ބޭބޭފުޅުން ވަރަށް މަދު. އަބަދުވެސް ޤައުމުތައް ރަށްތައް ތަރައްގީވަމުން ދަނީ މިކަހަލަ އިޚްލާޞްތެރިން އެތަނެއްގެ އުފެދުމުގެ ސަބަބުން ވާގޮތެއް. ސަރުކާރަކަށް ހުރިހާ ކަމެއް ނުވާނެ، ކައުންސިލަކަށް ހުރިހާ ކަމެއް ނުވާނެ. އެހެންވީމަ، އެހެން ތިބޭ ދަރުމަވެރިން ހަގީގަތުގަ ތަންތަން ތަރައްގީ ކުރުމުގެ އެންމެ ބޮޑު ރޯލެއް އަދާކުރައްވަނީ. އެހެންވީމަ އަޅުގަނޑު މި ފުރުސަތުގަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވާލަން އިބްރާހީމް ބޭ ތި ކުރައްވާ މަސައްކަތަށް. އަދި ހަމައެއާއެކު އިބްރާހީމް ބޭގެ އެދުމުގެ މަތިން މިކަމަށް އިޖާބަ ދެއްވި މުދައްރިސުންނަށް، މުދައްރިސާއިންނަށް، އަދި މިކަމުގެ އެހީތެރިވެދެއްވި އެންމެހާ ފަރާތްތަކަށް ސާބިތުވެ ތިއްބެވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑު ކީރިތި ޤުރުއާނާ ބެހޭގޮތުން އަދިވެސް ކުޑަ އެއްޗެއް ދަންނަވާލަން ބޭނުން. އެއީ، އަޅުގަނޑުމެން އެންމެ ކުޑައިރުވެސް ކިޔަވާ އެއްޗަކީ ކީރިތި ޤުރުއާން. އެންމެ ތުއްތުއިރު ދަސްކުރަން މިޖެހެނީ އަލިފުބާ. އަލިފުބާ ކިޔެވުމަށްފަހު އަނެއްކާ މި އައްމާބުދު އެހެން ގޮސް ޚަތިމް އެއްކޮށް ނިންމާލަން މިޖެހެނީ. އެއަށްފަހު ދެން އެހެން އެއްޗަކާ ހަމަޔަށް އަޅުގަނޑުމެން ދިޔުމުގެ ޝައުގުވެރިކަން. ސުކޫލަށް ވެސް ވަންނަނީ ކީރިތި ޤުރުއާން ޚަތިމް ކުރުމަށްފަހު. އަޅުގަނޑުމެން ރަށުގަ އަދި އިސްލާމީ ކޮންމެ މުޖުތަމަޢެއްގަ ވެސް މީގެ ކުރީގަ ވެސް މިކަން އޮންނަނީ މިހެން. އެ ސަބަބެއް ނެތިއެއް ނޫން. ހަގީގަތުގަ ކުއްޖާގެ އެންމެ ފުރަތަމަ ބިންގަލަކަށް ވާން ވާނީ ތައުޙީދު. ﷲ ގެ އެއްކައުވަންތަކަން ޤަބޫލު ކުރުމާ، ﷲ ކުޅަދުންވަންތަކަމާ، ކީރިތި ޤުރުއާނާ މިކަންތައްތަކަށް ކުއްޖާގެ ހިތުގަ ލޯބި ޖެއްސުން. މި ފައުންޑޭޝަން، މި ބިންގާ ވަރުގަދަ ކުރެވިއްޖެނަމަ، ދެން އޭގެ މައްޗަށް އެ ކުއްޖާ ތަރުބިޔަތު ވެމުން ދާނީ، އިރާދަކުރެއްވިޔާމު، ޝައިޠާނުންގެ ވަސްވާސްތަކުން ސަލާމަތްވެ، މުޖުތަމަޢުގެ އެ ހުންނަ ތަފާތު އެކި އެކި ނުރައްކާތަކުން، ދުއްތުރާތަކުން ސަލާމަތްވެ، ޢަދާވާތްތެރިންނާ ދެކޮޅުވެރިންނާ މި ފަރާތް ފަރާތަކުން އަންނަ ޖެއްސުން ކުރުންތަކާ އުނދަގޫތަކުން ސަލާމަތްވެ، ޠާހިރު ކުއްޖެއްގެ ގޮތުގަ. އެހެންވީމަ، ވަރަށް ބޮޑަށް އުފާކުރަން ތިޔަބޭފުޅުން ކީރިތި ޤުރުއާން ދަރިވަރުންނަށް އުނގަންނާދެއްވުމަށްޓަކާ ކުރައްވާ މަސައްކަތް ފެނިފަ. ވަރަށް އުފާކުރަން، ވަރަށް ހިތްހަމަޖެހޭ. މިކަން ތިބޭފުޅުން ވެސް، ބެލެނިވެރިން ވެސް މި ހެޔޮގޮތުގަ ބަލާގަތުން އެ ވަރަށް މުހިންމު ކަމެއް. ކުދިން ކުލާސްތަކަށް ގަވާއިދުން ފޮނުވުމަށް، އަދި ކަމެއް އެހެން ދިމާވިޔަސް ފޫހި ނުވެ ކުރިއަށް ވަޑައިގަތުން އެ ވަރަށް މުހިންމު ކަމެއް. މިހާރަކަށް އައިސް އަޅުގަނޑަށް ފެންނަނީ ކުލާހެއްގަ ވެސް ދަރިވަރަކު ބައިވެރިކޮށްފަ ބެލެނިވެރިޔާ ބޭނުން ވާނެ އެކަލަ ވާހަކައެއް ކިޔާހެން ހަވާ ބޮޑު އެދުރު ކަލޭގެފާނު ގާތަށް ގޮސް ތިން ދުވަހު ތެރޭ ޢިލްމުވެރިޔަކަށް ވާނެ. އެހެންނެއް ނުވާނެ. އެ ވާނެ ކަމެއް ނޫން. ގިނަ ދުވަހު އެކަމުގެ ސާބިތުވެ ތިބެން ޖެހޭނެ. މިސާލަކަށް އެދުރު މީހާގެ ފަރާތުން ފެނިދާނެ ހިތްހަމަނުޖެހޭ. އެކަމް ވެސް ވާހަކަ ދައްކާ ހައްލުކޮށްލާނެ. އެ ގިނަ ދުވަހު، ގިނަ ދުވަހު އެ ދާއިމީ ގޮތަކަށް އެ ކުއްޖާ އެ ކިޔަވާދިނުމުގަ ސާބިތު ތިއްބަން ވާނެ. އަޅުގަނޑަށް ވަރަށް ގިނަ ފެންނަ ވަރަށް މޮޅެތި މީހުން ގާތުން އޮންލައިންކޮށް ވެސް ކިޔަވާ ކުދިން މަހެއްހާ ދުވަސް ނޫނީ އެހެން ގަނޑަކަށް ކަނޑާފަ އެހެން ތަނަކަށް އެގޮތަށް އެބަ ދޭ. އެހެން ކިޔެވުމަކަށް ނޫން. އިނގޭތޯ؟ އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވޭ ކަމެއް. އެ މީހެއްގެ ގާތުން ނުވަތަ އެ ކުލާހެއް ކިޔަވަންޏާމު ޤަރާރުވެ ތިބެގެން ކިޔެވުމާ. މިސާލަކަށް ކުއްޖާއަށް ބަދަލެއް ނާދޭ، ބަދަލެއް ނާދޭ، އެއީކީ ރަނގަޅު ކަމެއް ނޫން. އެއްފަހަރަކާ އެ ރަނގަޅެއް ނުވާނެ. އެތައް އަހަރަކު ކިޔަވައިގެން އެ ކުދިންނަށް އެ ހެޔޮ ބަދަލު އަންނާނެ. އެ ވަރަށް މުހިންމު ކަމެއް އެއީ، އެ ކުއްޖަކަށް ކިޔަވައިދިން ކަމުގަ ވިޔަސް ދާއިމީ ގޮތަކަށް އެކަމުގެ ސާބިތުވެ ތިއްބެވުން. އިނގޭތޯ؟ އެހެންވީމަ، ތިބޭފުޅުންނަށް ލިބިގެން ތިބި ވަރަށް ރަނގަޅު ފުރުސަތެއް ތި ލިބުނު. ވަރަށް ރަނގަޅު ފުރުސަތެއް ތި ލިބުނު. ﷲ ރަނގަޅު ހިލޭ ސާބަހަށް ކިޔެވުމުގެ ފުރުސަތު މި ލިބުނީ. އެދުރުދާތަ ގާތަށް ގޮސްގެން، އެދުރު މީހާ ކައިރިއަށް ގޮސްގެން. ހަގީގަތުގަ މި އަޅުގަނޑުމެންނަށް ކިޔަވައިދިން އަޅުގަނޑުމެންގެ އެދުރުދާތަ އޭރު ހަމަ ރަށުގަ ތިއްބެވި ހަމަ މި ހަމަ އެދުރުދާތަ އެމީހުންނަކީ އަނެއްހެން މާ ވަރުގަދަ ޢިލްމުވެރިންނެއް ނޫން. އެހެންނަމަވެސް ކަދަ އެބޭފުޅުންނަށް އޭރުގެ ހާލަތަށް ބަލާއިރު ކިޔަވައިދިނުމުގެ ރޫހު ހުރި ހުރުމެއް ރިވެތި އަޚުލާގު ހުރި އެ ސިފަތައް އެބޭފުޅުން ކިބާގަ ހުރީމަ އަޅުގަނޑުމެންނަށް އެކަން ދަސްވި. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެ ދެލިގަނޑު ފަރިތަކޮށްދިނީ އެބޭފުޅުން. އެހެންވެ، އޭގެ އަސަރު އެބަހުރި ވާހަކަ. ކޮންމެހެން މާމޮޅު ޢިލްމުވެރިޔަކަށް މީހާ ނުވިކަމުގައި ވިޔަސް، އެ އެދުރުދާތަ ގޮސް ކުއްޖާއަށް އެ ކިޔަވާ ދިނުމުގެ ކަންތައް ކޮންމެ ދުވަހަކު މިހެން ދާކަމަށް ވަނީވިޔާމު ކުއްޖާގެ ހިތުގަ ޤުރުއާނަށް ލޯބި ޖެހި، އަދި ނަސޭހަތްތަކާ އެއްޗެހި ކުއްޖާ ދޭނެ ޤުރުއާން ކިޔަވާދޭ މީހާ. އެހެންވީމަ އެ ވަރަށް ބޮޑު އެއްޗެއް އެ. ވަރަށް ބޮޑު އެއްޗެއް. އިނގޭތޯ؟ އެހެންވީމަ ތިޔަބޭފުޅުން ތުއްތުއިރުގަ ތިޔަބޭފުޅުން ކިޔަވަމުން އާގޮތް ވިސްނާ ފިކުރު ކޮށްލަ. އިނގޭތޯ؟ އެހެންވީމަ އެދުރު ދާތަ ނަމާދު ކުރުމުގެ ވާހަކަ ދައްކާނެ، ބަސްއަހަން އުޅުމަސް ވާހަކަ ދައްކާނެ. އެހެން ވަރަށް މުހިއްމު ކަމެކޭ އެއީ، އެ އެދުރު ދާތަ ގާތަށް ގަވާއިދުން ގެންގޮސް އެ ކުއްޖާ ވާހަކައަކީ ހަމަ ދާއިމީ ގޮތަކަށް މި ހިދުމަތް ލިބިގަތުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އިނގޭތޯ؟ ދެން ހަމަ ގަޑި ނުޖެހި ކުލާހަށް ގެންދިޔުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އަބަދުވެސް ހަނދުމަފުޅު ބަހައްޓާ ތިބޭފުޅުން މި ކުއްޖާ ކިޔަވާދިނުމަށް ޝައުގުވެރިކަން އޮތް މިންވަރަކުން ކުއްޖާގެ އެކަން ލިބިގެންދާނެ. މިސާލަކަށް ފަރުވާކުޑަކޮށްލާފިޔާމު އެ ދަށްވަމުންދާނެ. ހަމަ ރަނގަޅަށް ފަރުވާތެރިކަމާ އެކުގަ ތިމަންނަގެ ދަރިފުޅު ރަނގަޅު ކުއްޖެއްގެ ހެދުމުގެ އަޒުމުގަ ކުލާހަށް ގެންދިޔުމުގެ ރޫހު ހުރެއްޖެކަމަށް ވަނީވިޔާމު، އަލްޙަމްދުލިއްލާހް، ﷲ ހެޔޮ ރަޙްމަތްފުޅުން އެ ކުއްޖާ މޮޅު މީހަކަށް ވެގެންދާނެ. އެހެންވީމަ، އެހެން ހުރިހާ މާއްދާއަކަށް ވުރެ ބޮޑަށް ސަމާލުކަން ދޭން ޖެހެނީ ޤުރުއާނަށް. އެއީ، މީހެއްގެ ހިތުގަ ޤުރުއާނުގެ އެއްވެސް މިންވަރެއް ނެތިއްޖެ ނަމަ އެއީ ވަރަށް ނިކަމެތި މީހެއް. އެއީ، ވަރަށް މުފްލިސެއް، ބަނގުރޫޓުވެފައިވާ މީހެއް. އެއްވެސް އުރެއްޕެއް ނެތް މީހެއް. އެހެން އަޅުގަނޑުވެސް ޤުރުއާން ކިޔަވަން ޖެހޭ، ހިތުވެސް ދަސްކުރަން ޖެހޭ. ވަރަށް މާތް ބައެއް ޤުރުއާން ކިޔަވާ، ޤުރުއާން އުނގަންނާދީ، މިހެން އުޅޭ މީހުން ވަރަށް މާތް ބައެއް. خيركم من تعلم القرآن وعلمه. އެންމެ ހެޔޮ މީހަކީ، އެންމެ ހެޔޮ މީހަކީ ޤުރުއާން އުނގެނި، ޤުރުއާން އެހެން މީހުންނަށް އުނގަންނާދޭ މީހަކީ. އެންމެ ހެޔޮ މީހުންގެ ތެރޭގަ ހިމެނޭ ބައެއް މީހަކީ. އެހެންވީމަ، މި ތިބޭފުޅުން މިހާރު ބޮޑަށް ކުދިންގެ ހިތުގަ ޤުރުއާނަށް ލޯބި ޖެއްސޭތޯ ބެލުން ވަރަށް މުހިއްމު. ޤުރުއާން ކިޔަވާ ކުދިން ވަރަށް ދެން ހުންނާނެ އިސްތިސްނާތައް. އިނގޭތޯ؟ ކިތަންމެ ރަނގަޅަށް ކުއްޖަކު ބެލެހެއްޓި ކަމުގަ ވިޔަސް ފަހަރެއްގަ ހަމަ ކައްސާލަފާނެ މަގުން. އެހެންނަމަވެސް އެއީ ވަރަށް މަދު ފަހަރެއް. އެހެންނަމަވެސް، ޤުރުއާން ބަރާބަރަށް ކިޔަވާދީ، ޤުރުއާނުގެ ރިވެތި އަޚްލާޤު އެ ކުއްޖާ ކިބާގަ އަށަގަންނުވާފިއްޔާމު، ހަދާނެ ކަމެއް ނެތް. ﷲ ހެޔޮ ރަޙްމަތްފުޅުން އެ ކުއްޖާގެ ފަރާތުން ތިޔަބޭފުޅުންނަށް އަބަދުވެސް ހެޔޮގޮތް މެދުވެރިވެގެން ދާނެ. ސަލާމަތާ ރައްކާތެރިކަން މުޅި އާއިލާއަށް ލިބިގެން ދާނެ. އަޚްލާޤީ މައްސަލަތަކުން އެ ކުއްޖާ ސަލާމަތްވެގެން ދާނެ. އަދި އެހެން މާއްދާތަކުން ވެސް ރަނގަޅު ނަތީޖާ ލިބިގެން ދާނެ. މިއަދު އަޅުގަނޑުމެން ސުކޫލުގެ އެންމެ ރަނގަޅު ނަތީޖާ ހޯދާ ދަރިވަރުންގެ ތެރޭގަ 99% އެއީ ކީރިތި ޤުރުއާން ކިޔަވާ ޤުރުއާން ލޯބި ޖެހި ތިބި ކުދިން. އެހެންވީމަ، މީ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ. އަޅުގަނޑުމެން ހަގީގަތުގަ ވެސް އަޅުގަނޑު މި ހިސާބަށް އާދެވުމުގެ އެންމެ ބޮޑު ސަބަބަކީ ކީރިތި ޤުރުއާން. ހަމަ ފިސާރި ދެން އޭރު ސުކޫލުގަ ވެސް އެންމެ ބޮޑަށް ސަމާލުކަން ދެނީ ކީރިތި ޤުރުއާން. އަޅުގަނޑުމެންނަކީ ވެސް އެހާ މޮޅު ކުދިން ނޫން ކިޔަވަން އުޅުނީ. ހަގީގަތުގަ ވެސް އެވަރެޖް ލެވެލްއެއް އުޅޭނެ. ދެން މި ސްކޫލް ނިންމާފަ، ގްރޭޑް 6 ނިންމާފަ ދިޔައީ މާލެ، މާލެ ގޮސް މަދްރަސަތުލް އަޙްމަދިއްޔާ ވަނީ. އަޙްމަދިއްޔާ ފުރަތަމަ ވަންއިރު އެބޭފުޅުން އެދުނު، ކޮން އެކްސްޓްރާ ހަރަކާތެއްގަތޯ ބައިވެރިވާންވީ. އޭރު އޮތް ޤުރުއާން ކުލާސް ވެސް ސްކައުޓް ކެޑޭޓް މިހެން ގޮސް ކިޔާނެ ވަރަށް ގިނަ ހަރަކާތްތަކެއް އޮތް. ސްޕޯޓްސް ހަރަކާތް، ދިވެހި ހަރަކާތް. އަޅުގަނޑު ސެލެކްޓް ކުރީ ޤުރުއާން ކުލާސް. އެއީ އަޅުގަނޑު ބެލި ވާހަކައަކީ މީގެ އެންމެ ރަނގަޅު ދާއިރާއަކީ، މުހިއްމު ދާއިރާއަކީ ކޮބާތޯ ދުނިޔެ އާޚިރަތަށްޓަކާ. ރަށުގަ އުޅުނުއިރު ވެސް އަޅުގަނޑުމެންނަށް ޤުރުއާން ކިޔަވާ އުޅުނު މީހުން ވީމަ، އެ އިހުސާސް ހުރޭ، މިސްކިތަށް ނަމާދަށް އަރާ މިހެން އެ އުޅެފަ ހުރީމަ، އެ އަޅުގަނޑުގެ މައިންބަފައިން އެގޮތަށް އަޅުގަނޑުމެން ތަރުބިޔަތު ކުރީ. އެ ލޯބި ޖެހުނު. އެހެންވީމަ، ދެން އެހާ ހިސާބުން ހަމަ އެކަން ޤުރުއާން ކިޔެވުން ޤުރުއާން މުބާރާތުގެ ބައިވެރިވެ އެހެން ކުރިއަށް ދިޔައީ. އަޅުގަނޑު މި ފުރުސަތުގަ އަޅުގަނޑު ހަނދާން ކޮށްލަން އަޅުގަނޑުމެންނަށް ރަށުގަ ޤުރުއާން ކިޔަވާދެއްވި ބޭފުޅުން ވެސް ވާހަކަ. މިސާލަކަށް އެންމެ ފަހަތުގަ އިންނެވި ނަޝީދު ސޯލް މާމަ މަރުޙޫމް ދޮންދާތަ މިސާލަކަށް. އިނގޭތޯ؟ މި އަޅުގަނޑު ގްރިޓީގެ އެއީ ހަމަ ހިލޭ ސާބަހަށް ކިޔަވާދެއްވި. އަޅުގަނޑުމެންނަކީ ވެސް ވަރަށް ވަރަށް ނިކަމެތި ގޮތުގަ އުޅުނު ބައެއް. ދެން ހަމަ އެއްވެސް އެއްޗެއް ވެސް ރުފިޔާ ވެސް ނުނަގާ. އިނގޭތޯ؟ މިއަދު އަޅުގަނޑުމެން އެބޭފުޅުންނަށް ހެޔޮ ދުޢާ ކުރެވޭ ވެސް ހަގީގަތުގަ. އިނގޭތޯ؟ ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ކިޔަވާދެއްވި. ޚަތިމް ކުރީ ވެސް ހަމަ ދޮންދާތަ ގާތު. އިނގޭތޯ؟ ހަމަ ވަރަށް، ވަރަށް ބޮޑަށް ނަސޭހަތް ވެސް ދޭނެ ހަމަ. މި ހަމަ ޤުރުއާން ކިޔުމަށް ވަރަށް ބޮޑަށް ބާރު އަޅުއްވާނެ ވަކި އިޚްލާޞްތެރިކަން. އެއީ އޭރުގަ ތިބި ދަރުމަވެރިން ވާހަކަ. މިކަންތައްތަކަކީ އަބަދުވެސް ޒިކުރާ އާވެގެންދާނެ ކަންތައްތައް މީހަކު ނުބުނި ކަމުގަ ވެސް. އިނގޭތޯ؟ އެހެންވީމަ، މިއަދު ތިޔަ ބޭފުޅުން ހަމަ ތި ވެލައްވާ ޤުރުބާން އަޅުގަނޑު ފާހަގަކުރަމޭ. މިރޭ މި ވަގުތަކީ ވަރަށް މުހިއްމު ވަގުތެއް. އެހެންނަމަވެސް މި ޚާއްޞަ މި މުޤައްދަސް މި ޖަލްސާއަށް ތިޔަބޭފުޅުން ހަމަ ވަޑައިގެން ތިބުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ކުދިންގެ ހައްގުގަ ވަރަށް މުހިއްމު ކަމެއް. މީ ގެއްލިގެން ދާނެ ވަގުތެއް ނޫން އިނގޭތޯ. މީ ވަރަށް ބޮޑު މަލާއިކަތް ބޭކަލުން އަޑުއައްސަވާ ލިޔުއްވާނެ މި ކުރަނީ ކޮން ކަމެއްކަން، ކޮން ނިޔަތެއްގަކަން މިތަނުގަ މި ތިބީ އެއްވެފަ. އެހެންވީމަ، ﷲ ކަލާމްފުޅު އަޅުގަނޑުމެންގެ ދަރިންނަށް މި އުނގަންނައިދިނުމުގެ ރޫޙުގަ އެ ނިޔަތުގަ ވާނެ. އެހެންވީމަ، މީ ވަރަށް ބޮޑު ކަމެއް އިނގޭ، ވަރަށް ބޮޑު ކަމެއް އިނގޭ. އެހެންވީމަ، މީ އަޅުގަނޑުމެން ކުދިންގެ މާދަމާގެ މުސްތަޤްބަލު އުޖާލާ ކުރުމަށްޓަކާ އެންމެ މުހިއްމު ކަމަކީ، ރޫޙާނީ ގޮތުން އެކުދިން ތަރުބިޔަތު ކުރުން. ރޫޙާނީ ގޮތުން މި ދެންނެވީ އެކުދިންގެ ޢަޤީދާ ވަރުގަދަ ކުރުން. ޢަޤީދާ ވަރުގަދަ ވާނީ ޤުރުއާނާއެކު ކުރިއަށް ދިޔާމަ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެންމެ މާތް ސާހިބާ. މުޅި ދުނިޔޭގެ އުފެދުނު އެންމެ މާތް ސާހިބާ. އެންމެން ވެސް ޤަބޫލު ކުރޭ. ކަލޭފާނުގެ ޚުލްޤުފުޅު އަޚްލާޤު ފުރިހަމަ ކަމުން މީސްތަކުން ސުވާލު ކުރައްވަނީ ކަލޭފާނުގެ އަނބިކަނބަލުންނާ، ވާހޭ ކަލޭފާނު ޚުލްޤުފުޅު އެހާ ރަނގަޅުވި ސަބަބަކީ؟ ޢާއިޝަތުގެފާނު ވިދާޅުވަނީ، كان خلقه القرآن. އެކަލޭފާނުގެ ޚުލްޤުފުޅަކީ ޤުރުއާން. ޤުރުއާން. ޤުރުއާނާ އެއްގޮތަށް ޤުރުއާން ކިޔަވާ، ޤުރުއާން އުނގަންނާދީ، ޤުރުއާނާ އެއްގޮތަށް އުޅުމާ މި ކަންތައްތަކެއް ވާނެ. މި ޤުރުއާން އަޅުގަނޑުމެންނަށް ދަސްކޮށްދީ އެ ތަންފީޒު ކުރުމަށްޓަކާ އެކަލޭފާނު މަސައްކަތް ކުރެއްވި. އެހެންވީމަ، މީ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމަކީ. މިފަދަ ފުރުޞަތެއް ދެން ފުރުޞަތުގެ ބޭނުން ހިފަން ވާނެ. އިންޝާﷲ. އިނގޭތޯ؟ މީ ތިޔަބޭފުޅުން ކުދިންނަށް ކޮށްދެވޭނެ އެންމެ ވަރުގަދަ ކަމަކީ، އެހެން އަބަދުވެސް ހަމަ ޤުރުއާނަށް ސަމާލުކަން ދެއްވާ. އެހެން އެއްވެސް އެއްޗެއްގެ ބައިވެރި ނުކުރިޔަސް ޤުރުއާނުގެ ބައިވެރި ކުރަން. އިނގޭތޯ؟ އެހެންވީމަ، އަޅުގަނޑު ހަމަ އެ ވާހަކަ ހަމަ ދަންނަވާ. އެހެންވީމަ، މި މިރޭގެ މި ވާހަކަކޮޅު ހަމަ ކުރުކޮށްލަން ގަސްތުކުރީ މި މާދަމާއަކީ ސްކޫލް ދުވަހެއް. ދެން މި ފުރުޞަތުގަ ހަމަ އަޅުގަނޑުމެންގެ މި ކައުންސިލުގެ ރައީސް ވެސް ހަމަ މި ޖަލްސާގެ ބައިވެރި ދެއްވި ކަމީ އަޅުގަނޑުމެން މި ހަރަކާތުގެ އިސްވެރިންނަށް ވެސް އަދި ބެލެނިވެރިންނަށް ވަރަށް ބޮޑު އުފަލެއް، ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. ކައުންސިލަރުން ހަމަ ބައިވެރިވެވަޑައިގެން ކަމީ. ދެން ހަމަ އަޅުގަނޑު މި ވަރަށް އުފާކުރަން އިހަވަންދޫ ކައުންސިލް ފަރާތުން މިފަހުން އަޅުގަނޑުމެންނަށް މީގެން މިދީ ކުރާ މުބާރާތަށް ވަރަށް ބޮޑު، އެންމެ ބޮޑު އެހީތެރިކަން ދެނީ އިހަވަންދޫ ކައުންސިލް. އަދި ހަމަ އެއާއެކު އިއްޒަތްތެރި މެމްބަރުގެ އެހީތެރިކަން ލިބިގެން ދިޔަ. ދެން އަދި ވަރަށް އަވަހަށް އިހަވަންދޫ ކައުންސިލުން މި ހާލިފުގަ ނުބޭއްވޭ، މިހާތަނަށް ބޭއްވިފަ ނުވާ ވަރުގެ ވަރުގަދަ ޤުރުއާން މުބާރާތަކަށް ތައްޔާރުވަމުން ދާކަން އަޅުގަނޑަށް އަޑު އިވިފަ އޮތީ. އެހެންވީމަ، އެކަމަށްޓަކާ ޝުކުރު ދަންނަވަން. އެ ރަށެއްގަ، އެ ތަނެއްގަ މިފަދަ ހަރަކާތްތަކެއް އިތުރުވާ ކަމަށް ވަނީ ރަށުގެ ތަރައްގީއަށް، ރިޒްޤަށް، މި ހުރިހާ އެއްޗެއް ކުރިއަށް ދާނެ، ރަނގަޅުވަމުން ދާނެ. މަސްލަހަތަށް މި ހުރިހާ ކަމެއް ރަނގަޅުވަމުން ދާނެ. އިނގޭ؟ އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ދެނެވޮޑިގެންވާނެ. އިނގޭ؟ އެހެންވީމަ އެކަންކަމަށް އަޅުގަނޑުމެން މުޖުތަމަޢު މިހާރު ވަރަށް ބޮޑަށް ހޭލުންތެރިވަމުން އަންނަ ކަމަށް އަޅުގަނޑު ފާހަގަކުރަން. ދެން އަނެއް ވާހަކައަކީ މިފަހަރު އަޅުގަނޑުމެން އަތޮޅު ޤުރުއާން މުބާރާތުގަ އެންމެ ޝަރަފްވެރި ވަނަތައް ގާތްގަނޑަކަށް މި ލިބުނީ އަޅުގަނޑު ސްކޫލަށް، ޓީމަށް. އަޅުގަނޑުމެން އެ ކުދިން ބައިވެރިކުރެވުނު އަދަދު ދަށަށް ދިޔުމުގެ ސަބަބުން އެއްވަނަ މިލިބުނީ މުބާރާތު. 14 ކުދިން ބައިވެރިކުރަން، 20 ކުދިން މި ބައިވެރިކުރަން ޖެހޭ ހަ ކުދިންގެ 600 މާކްސް ގެއްލިގެން ދިޔައީ. ދެން އަޅުގަނޑު ގަބޫލުކުރަން އަޅުގަނޑުމެން ވެސް މި އޮޑިޝަން ވެސް އެންމެ ފުރިހަމައަށް އެކަންކަމަށް، އެންމެ ފުރިހަމައަށް އެކަންކަން ނުކުރެވުން ވެސް އެއް ސަބަބެއް. އެހެންވެސް ކުރިއަށް އޮތުމުގެ ކަމާ ވިސްނާ ފިކުރު ކުރާނެ އަޅުގަނޑުމެންނަށް މި ހިޔާލުތައް ވެސް ލިބިގެން ދިޔަ. އެގޮތުގަ އަޅުގަނޑުމެން ތަންކޮޅެއް ހިކުމަތްތެރިކަމާއެކު ކޮށްލެވުނު ނަމަ، އެއީ މިފަހަރު އަޅުގަނޑުމެންގެ ފަހަރަކަށް ވީސް. ދެން ނަމައެކު ކުރެވޭނެ ކަމެއް ނޯންނާނެ. އިރާދަކުރެއްވިއްޔާ ދެން އަންނަ ފަހަރަށް އަޅުގަނޑުމެން ތައްޔާރު ވުމަށްޓަކާ ނުވަތަ އަޅުގަނޑުމެން ކާމިޔާބު ހޯދުމަށްޓަކާ ވަރަށް ބޮޑު ފުރުސަތެއް މިހާރު ފަހިވެގެން މިދަނީ. މިހާރު އިބްރާހިމްބޭގެ ޚާއްޞަ ޤުރުއާނުގެ ހަރަކާތް އަދި ކައުންސިލުން އެ ރާވާ މުބާރާތް. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ސުކޫލުން ވެސް މި ކުރިއަށް އޮތް ތަނުގަ ރަނގަޅު ހަމަ މި މިފަހަރު ގެނާ ފަދަ ބޭބޭފުޅުން މި ކައުންސިލާ މުއައްސަސާތަކުގެ އެހީތެރިކަމުގަ އިރާދަކުރެއްވިއްޔާ ގެނެސް އަޅުގަނޑުމެންގެ ރަށަކީ ޤުރުއާނަށް ލޯބިކުރާ ޚުލްޤު ހެޔޮ ބަޔަކު ދިރިއުޅޭ ރަށަކަށް ހެދޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނަން އިންޝާﷲ. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އަޅުގަނޑުމެންގެ މި ހަރަކާތް ކުރިއަށް ގެންދިޔުމަށް މި އަޅުގަނޑުމެންގެ އަޚް އިބްރާހިމް މޫސާ އިބްނު ހިންދު ސްކޫލުގެ މުވައްޒަފު ފަރާތުން ލިބުނު އެހީތެރިކަން، އަޅުގަނޑު ޑެޕިއުޓީ ޕްރިންސިޕަލް އަދި ސްކޫލް އެޑްމިނިސްޓްރޭޓަރ މުޙައްމަދު ސުހޭލް، އަދި ސައުދާ މިސް ވާގި ވަރަށް ބޮޑަށް އެހީތެރިކަމެއް ދެއްވި މި ޖަލްސާ ކުރިއަށް ގެންދިޔުމުގަ. އަދި އަޅުގަނޑުމެންގެ ލީޑިން ޓީޗަރ މަޖުދާ މުޙައްމަދު. އިނގޭތޯ. މިފަދަ ހަރަކާތްތަކުގަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ސްކޫލުން ހަމަ ދޭނެ އެއްބާރުލުން ދޭނެ. އިނގޭތޯ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގެ ބަރަކާތް ލެއްވުން. އަދި މި ދަރުމަވެރި ހަރަކާތަށް އެހީތެރިވެ ދެއްވި ބޭފުޅާއަށް ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަން ދެއްވުން. އަދި އެކަމުގެ މެދުވެރިއެއް ގޮތުގަ އަޅުގަނޑުމެންނާ ހަމަޔަށް މިކަން އައުމުގަ އަބަދުވެސް އެހީތެރިވެ ދެއްވާ އަޅުގަނޑުމެންގެ އިބްރާހީމް މޫސާ ވެސް ހެޔޮ ރަޙްމަތް ލައްވާ، ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަން ދެއްވާ، ފުރިހަމަ ޞިއްޙަތެއްގަ ގިނަ ދުވަހު ހަމަ ލެހެއްޓުމުން. އަދި ލޮބުވެތި ބެލެނިވެރިންނާ ބެލެނިވެރިންގެ ދަރިންނަށް މި ކީރިތި ޤުރުއާނު ދުވަހު އަނެއް ދުވަސް މި އަހުލުވެރިވެ، ޤުރުއާނަށް އަހުލުވެރި އެކުދިންގެ ހިތުގަ ޤުރުއާނަށް ލޯބި ޖެހި، އެކުދިންނަކީ ވެސް ތިބޭފުޅުން ހިތުގެ ލޮލުގެ ފިނިކަން ފަދަ ރަނގަޅު ޚުލްޤު ހެޔޮ ކާމިޔާބު ކުދިންތަކެއް ގޮތުގަ އެކަލާނގެ މިންވަރު ކޮށްދެއްވުމަށް ދުޢާ ކުރަން. އަޅުގަނޑު ވާހަކަ ކުރުކޮށްލަން. وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته. ތިޔަ ދެއްވި އަގުހުރި ނަސޭހަތަށް ޕްރިންސިޕަލަށް ޝުކުރިއްޔާ. މި ހިސާބުން މި އުފާވެރި ޙަފްލާވެސް ނިމުމަކަށް އައީ. ތިޔަ ހުރިހާ ބޭފުޅުންނަށް އަމާން ރޭގަނޑަކަށް އެދެން. ތިޔަ ޖަލީސުންގެ ޝަރަފުގަ އިންތިޒާމު ކުރި ބިލެއް މީރުކޮށްލުމެއް އޮތް ވާހަކަ ދަންނަވާލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.